안녕하세요. 반갑습니다. 숲을 읽어주는 자매직 조경자 마술사입니다. 어린 왕자로부터 새드 무비 방남준 시인의 말 돌아보는 영혼에 화끈거리던 열기 얼굴을 감싸던 두 손이 기억하리라. 낯뜨거운 시의 문을 언제 닫을까. 그러나 또한 꽂혀 생각한다. 저만큼 재촉하는 바람의 시간이 탄식으로 눈 내리는 시베리아 자작나무 숲으로 그늘 깊은 사막의 사구 너머 별들이 기다리는 바오밤나무 아래로 나를 이끌고 갈 것이므로 신바처럼 낡은 창을 열어놓고 있네. 지리산 자락 심원제에서 방남준. 절 푸른 바다가 들어와 머물기도 했지. 발목을 빠져나간 늙은 양말이 눈에 밟히며 애써 이룬 수평을 흔들었다. 젊고 뻔뻔한 후회가 스치며 해를 깨물게도 했네. 여기까지는 얼마나 흘러왔는가. 지문을 찍듯 엎드려 낮고 겸손한 바닥을 몸에 새기는 것만이 절은 아닐 것이다. 절은 할수록 절로 늘어 뼈마디마다 불꽃을 피우고 육탈 같던 다비가 일어나기도 한다. 꽃잎의 주소를 따라가면 환해지고는 했지. 강가에 나가 꽃배를 띄웠다. 일상이 간절해야지 점점 작고 가벼워져 꽃배를 타고 건너가야지. 내 안에 봉인된 삶이 있다. 마당 앞 울타리 위 죽은 매화나무와 떼죽나무 긴 그늘을 베어 세운 작은 솥대. 새의 몸이었던 푸른 나이를 기억하므로 노래에 가닿을 수 있을까. 누군가를 바라본다는 것, 그의 사랑과 죽음, 슬픔과 기쁨 또한 몸에 들여놓는 것이리. 내 안에 봉인된 전생이 있다. 누군가 나를 보고 있겠다. 내가 새의 이전을 알고 있듯이. 동백의 여백. 동박새가 찾아와 쉴 자리가 동백의 여백이다. 그늘을 견딜 수 없는 숙명도 있지만 다른 나무의 그늘에 들어야 잎과 꽃의 여백을 만드는 나무가 있다. 동백의 여백을 생각한다. 혼자 남은 동백은 지독하도록 촘촘하게 모든 여백을 다 지워서 가지를 뽑고 잎을 매달아 그 아래 올 어린 동백의 그늘을 만든다. 곁에 다가와 노래하는 자리가 그 사람의 여백일 것이다. 여백을 가지고 있는가? 누군가의 여백을 위해 스스로 그늘을 가득 채워버렸는가? 젖은 시간이 마를 때까지. 옛날을 적신해 겨울비. 지난 일은 돌쳐지는 것인가? 돌이킬 수 없는 사람이 보내온 돌이킬 수 있는 흔적들이 비처럼 젖게 하네. 젖는다는 것. 내겐 일찍이 비애의 영역이었는데 비에 젖은 나무들은 몸에 어디까지 슬픔을 기억할 수 있을까? 젖은 나무가 마를 동안 햇살이 오는 길목을 마중해야겠지. 언젠가 이 길을 달려오며 들뜨게 했던 기다림들. 젖은 시간이 스쳐간다. 오래 흘러왔으므로 나무의 탄식도 몸을 건너갔다는 것을 안다. 너를 향한 발자국이 희미할 것이다. 말뚝과 반란. 고정되어 있는 운명이 있다. 누군가 다가와 그의 목에 줄을 매고 묶어 놓기를 기다리는, 그렇게 해야만 목숨이 완성된다고 생각하는 바닷가. 움직일 수 없는 말뚝 너머 물이 들고 물이 난다. 닷줄의 시선으로 눈으림을 적신다. 한 번쯤 저 말뚝 송두리째 해일을 꿈꾸었을까? 세상의 어느 바닷가 폭우에 헌한 말뚝이 예마의 단말마로 다가왔다. 흐린 하늘과 치키 탓이었나? 가물거리며 날아가 버린 나에게 청춘에 반짝이던 문자들이 갯불에 새긴 물결의 파문처럼 재상영된다. 내게 박힌 말뚱은 무엇인가? 흔적이 쉬지 않는다.
생의 반란이 자꾸 틈을 비집는다. 아름다운 이치. 뒤뜰에 창을 냈다. 사과나무 물목은 언제 몸을 열까? 궁금함과 기다림 사이 그리움이 움튼다. 여전하다. 소식 없다. 꿈쩍 없더니 비비비 한 살 비겐 뜰에 내려 두리번거린다. 딱새다. 통통통 발자국을 찢는다. 희청 기다리는 먹이를 물고 사과나무에 앉아 망을 보다 푸릉 뜬 한 가지 오래 흔들린다. 흔들들들 손 흔든다. 산다는 것 서로의 다리가 되어 건너는 것이구나. 그리하여 어린 사과나무에 긴 잠이 꼈는가. 꼬물꼬물 꼼지락거리며 눈꽃만한 이파리를 내미네. 한 잎의 초록도. 사랑이 깃든 후에야 싹을 틔우는 저 아름다운 이치라니. 입성과 먹줄성. 입성이라 불리며 시작과 끝을 다루는 이가 있다. 절간의 결제철에 선방에 기강을 세우는 책임자를 이르는 말이다. 세울 입, 선임, 성이라 생각했다. 아니다. 먹줄성이다. 바르고 참된 것으로 마땅한 점을 짓고 먹줄을 둥겨 파낼 것은 파내고 남길 것은 남긴다는 먹줄성이라니. 얼마나 곱고 둥근 직선의 말이냐. 나 걸어온 길 위에서 맺은 별빛 같은 인연들에도 먹줄을 놓는다면 발자국 소리에 달려올 이름 얼마나 되려나. 무지개와 나. 무지개가 떴다. 산너머를 쫓아 내달리던 기억의 목소리가 낡아 둥그러진 옛날이 있다. 둥근다는 것은 모나지 않다는 것인데 모나지 않은 것도 만질 수 없는 것인지 만질 수 없다는 것은 멀리 있다는 것. 무지개가 멀다. 여기까지 왔어야 세상이 멀다는 것을 알아차리다니. 저녁강이 숲에 들어 강에 나가 저녁을 기다렸네. 푸른 빛이 눈부신 엄빛이 전율처럼 노을을 펼쳐 파문의 술을 녹고 있네. 이럴 때면 눈물이라도 찍어내고 싶은데 황금빛 넉나의 배틀을 걸어 수만 수천 굽이 춤추는 물결들 단숨에 물들이는 시간 말이야. 누군가는 저 강에 들어 생의 마침부를 찍고 싶다 하였네. 사람도 숲에 들며 고요해지듯이 내리꽂고 솟구치며 세상의 낮은 곳으로 노래하다 분노하여 범람하고 길이 막혀 신음하던 강물도 반짝이는 모래톱과 화엄의 바다 가까이 가다 할 거야. 거기 갈대의 숲. 안식에 든 숨결들을 생각하며 자장자장 찰랑이다 찾아들겠지. 저녁 강은 바다에 이를 것이네. 숲에 들 수 있겠지. 그곳에서는 비상하던 새의 허공도 낡고 고단했을 발자국도 그리운 정막에 안길 것이네. 맹꽁이가 밤새 끊였다 이어졌다 짝을 찾는 것이냐. 돌이 없는 못이 엄습한 것이냐. 깜깜 넋도록 맹꽁이가 온다. 적막하다 화답도 없이 맹꽁꽁 홀로 온다. 목을 놓을 때가 있다. 쏟아지는 애간장을 혼자 쓰는 도저히 걷잡을 수 없어서 기진맥진 바닥을 치고서야 겨우 오락가락 장맛비 틈새 선잠 깬 뒤척임으로 맹꽁이가 파고든다. 나도 따라 넋을 놓아야 하는 것이냐. 소리내어 울어본 지가 언제였더라. 너를 그리고 싶었네. 꿈꾸는 비밀이 속삭였을 것이다. 거기 숨바꼭질처럼 숨겨놨던 그 엄밀한 배짱을 열면 그물에서 걷어올린 꿈틀거리는 풍경이 사막의 사구처럼 펼쳐져 있었네. 밤새 창문 너머 초원과 넙과 항무지와 만년슬의 눈보라와 먼 바다를 달려온 폭풍의 격증이 밀려왔다 쓰러지고 햇살이 내미는 싱싱한 잎사귀에 물방울이 톡 또르롱롱 뛰어다녔지. 불꽃놀이로 뿌려진 별들의 하늘과 뭉게구름이 몰려오는 파란 도화지에 반짝이며 점등되는 문자들, 궤도를 벗어버린 중력을 거부하며
나무와 새와 저 산 너머를 유영하는 자유로운 영혼으로 살고 싶었는데 너를 그리고 싶던 나의 원제. 어린 왕자로부터 새더 무비. 불시착의 연속이 있었다. 바업나무들이 점등을 하는 비상할주로의 길 끝에 사막은 시작되었다. 사막이 공간 이동으로 뛰어든 이유는 불시착의 그 처음이 발단이었다는 정도로 생략하겠다. 그리하여 그리움이 사막을 메아리 쳤다. 파상 공세를 퍼붓는 풀들에 쫓겨 앞마당에 왕마사를 깔고 붙어였다. 사막. 발자국 소리마다 사막이 점령되어 불려나왔다. 불시착한 철새들의 울음이 묻혀 있었다. 홍고리 내에서 노래하는 모래산이라는 난고비 사막의 첫밤처럼 저녁이 드리워지고 곧 하늘이 모자르게 별들이 떨 것이므로 나는 보드카와 방랑의 담로를 두르고 사막의 밤으로 누울 것이다. 밤하늘에는 불시착을 한 채 이 별에서 살아온 시간이 상영될 것이다. 오 새드 무비. 서툰 배역은 견딜 수 있을 만큼만 고통스러웠다. 장기 침쟁이 장미와 사막 여우처럼 길고양이 룰라라도 충분히 길들여진 채 이별의 정언글을 끝냈으므로 나를 떠나갔다 하여 염려하지 않기로 한다. 돌아갈 시간이 멀지 않다는 것을 안다. 엔딩 자막이 올라오며 전멸하는 할주로에 꽃을 피우지 못해 울던 사과로 선인장의 곡성이 화면을 채울 것이다. 국수. 한때 언제 국수 먹게 해주냐는 말 무수히 들었다. 그 말에 난 잔뜩 세우기도 했다. 국수 먹게 해주냐는 말 점점 무심해졌다. 국수 먹게 해주냐는 말 점점 듣지 않았다. 국수 좋아한다. 국수 장사하자는 소리 그럭저럭 한간하고 심심치 않게 들었다. 후루룩 나 한국수 한다. 국수 스님을 미소 짓게 한다고 성소라 부른다는 그 스님도 내가 끓인 국수 먹고 싶다고 했다. 사람들 내 국수 참 많이 또 먹었다. 38구례 장날. 직고땡 산빨강땡이 아니라 38장날 구례 장날 말이야. 감칠맛이라고 아는가 몰라. 헝청직걸 냄새들 복잡복잡 거리는데 걸세 장구경은 눈을 감고 다녀야 한다니까. 어물이며 채소전들 쟁그름으로 돌아보다 충동 구매는 절대 사슬인데 아삭거리는 굴에 오이 한 바가지. 비린내 나는 물 좋은 바다 더 말이 헝정을 치르고 어느 날엔 대장강에 맡긴 내 무딘 도끼날이 새벽처럼 세워지기를 바라보며 낡고 늙은 내 시도 빳빳하고 시퍼렇게 벌어졌으면 꽃같은 욕심을 끼워보기도 하다가 사과와 붉은 동백나무 값을 끝내 받지 않네. 가등단한 신기로운 시인이 펼쳐놓은 나무상사 좌판에 들러 수작을 하다가 그 맞은편 장날만 문을 여는 장터 주막에 앉아 녹두전을 씻겨놓고 술 따르네. 이게 누구신가? 붉은 얼굴들 하나둘 꼬여드네. 젓가락 장단은 헝얼거리다가 세상을 삿대질하다가 장터 끄트머리 어부의 집 청국장을 험험대거나 간판도 모르는 돼지국밥집에서 너무 많이 준 고기를 건져내놓거나 가끔은 가야식당 시래기국도 후루룩 거려 버섯이 간표를 또 놓쳤네. 하룻밤 푸정처럼 네 집에 자고 갈까? 가만히 있자. 다음 장에는 누굴 꼬드겨 또 올까? 영혼을 깨어 안주를. 꽃소식이다. 소세원 제월당에 자리 폈다. 매화꽃 띄우며 한밤을 풍덩 검은고 껴안고 찻잔에 빠졌다가 엿으로 유명한 창평 지나는데 장날이다. 창평장. 장 구경 왜만 할 수 있는가? 엿 먹어라. 엿도 사고 티밥 튀는 소리에 깜짝도 하다가 순창 장구목에서 잡았다는 다슬기 한 대박 들고 돌아왔다. 어간장과 집간장과 매실효소와 물을 넣고 마늘 고추를 더해 끓인 후 다슬기를 까는데 청성이다. 청성이면 어떠냐. 가물거리는 눈과 지나온 나이와 도르르 다슬기 속이 말려 나오는 모습과 내 영혼을 껴 내놓는다면
네 겹쳐진다. 누군가 올 것이다. 술을 마신다면 술안주가 될 것이다. 밥을 먹는다면 지나온 길 순탄치 않았으니 짭짤한 반찬이 될 것이다. 이런 짓이나 한다. 다슬기창이면 어떠리. 하소연하다. 언젠가는 한기로운 꽃들의 서사로 길 끝까지 인생의 서정을 닦으리라. 소설가 한창훈의 말을 빌면 내시는 집 주변을 넘지 않는다네. 마당에 풀꽃 이런가 나무 두 그루로 문을 떼고 텃밭에 채소와 벌레를 엮어 어눌한 말투처럼 풀어놓다가 새나 나비 등의 건속으로 간을 맞추면 얼추 끝난다는데 시도 영혼도 그렇게 날개 달아 헐헐 병든 문 밖을 날려보낼 수 있다면 불면의 이 새벽 내내 썩어도 좋으련만. 상추 도둑. 도심 골목 담벼락 및 작은 꽃밭. 원하 할머니 애지중지 상추와 쑥갓을 키웠으리. 자식들 따라 났으며 논밭을 부린 속 창시 빠진 마음. 솔솔 재미 붙이는데 누가 자꾸 뽑아가나 그거 심사. 국리 끝에 헌종이 박스에 써서 꽂아 놓았구나. 도둑년 나쁜 년 상추 뽑아간 년 처먹고 뒤져라. 한두 번도 아니고 매년. 아따, 그러니까 이게 저주라면 참말로 독한 저주인데 상추 먹고 겁살 맞을 사람 어디 있을까? 할머니는 참호 심각한 일인데 무섭다기보다 재미있어서 도둑년은 이제 욕도 처먹었겠다. 상추를 또 뽑아갈 것 같고 그 다음 처방은 뭐라고 내걸릴까 설슬 궁금해지고 시방 나는 웃음이 나는 걸 어쩌겠는가. 수국. 여름뜰하게 쪽빈 물방울 무늬 치마가 서있다. 한 자락 바람이 슬쩍 서며 못내 수작 건네는데 속없이 웃네. 푸른 입속이 흔들릴 때마다 파도치는 파르릉 내 몸에 번져 물들이네. 파란을 일으키는 풍경이 휘청이네. 사투. 반신욕을 시작할 때였다. 올해도 한다고 생각했다. 영감이 일어났다. 치약을 짜서 다시 앉는다. 집요하다. 손목이 팔과 어깨가 치를 들듯 이를 닦는다. 절박한 각계 전투다. 한바탕 땀이 솟아내렸다. 탕속에서 나와 칫솔을 들고 옆에 앉았다. 싱겁게 끝났나 칫솔을 씻더니 대야에 물을 받아 우물거린다. 개윈이 떡 뱉는다. 양치질을 끝내고 일어났다. 샤워를 마치고 나오도록 영감은 세상에 견딜 수 없는 어떤 씻기지 않는 치욕을 입에 담았나 퍼부었었나. 옷을 입고 나가기 전 욕탕문을 열어 건너다 볼 때까지 더럽고 끈질긴 욕처럼 필사적으로 입을 헹구고 있다. 나 언제 저처럼 지독하게 붙잡고 있던 사랑이 있었나. 저 영감의 양치질처럼 닦고 또 닦아 손목이 지워진 시가 있었던가. 순자강 사연. 적성강은 임실, 순창, 장구목을 지나는 섬진강의 이름이다. 남원과 곡성, 신겨름을 흐르는 섬진강의 이름은 순자강이다. 정겹고 촌스럽고 아무튼 병든 어머니 어느 겨울 메추리 고기가 먹고 싶다 하시네. 덜가산 헤매었으나 메추리 씨알도 구경 못했네. 저무는 강가 단식으로 나갔네. 저거 봐라. 지극한 아들의 눈에는 수많은 물오리 떼들 메추리로 보였네. 오메 무엇이냐. 그 오리 메추리 드시고 어머니 펄떡 일어나셨네. 마을 사람들 그 강의 이름을 메추리 순 아들자 순자강이라 불렸네. 염색을 하고 배틀을 걸어 남의 목숨을 건너겠다는 곡성 순자강가 인자 다 놓아 번졌어야. 그러니까 돈도 맹해도 사랑마저 뒷진이란 말인가. 늙은 사내가 들려주는 전설따라 삼천리. 나는 그 강 순할순 짜놈 짜짜 징하게 순하고 순한 것들이 사는 순자강이라 부르고 싶네. 총명 불효 둔필. 옹기장이 이현배에게 총명이 둔필만 걷지 못하다 하니라 쓴 옹기필동을 받았다. 낮잠을 잤는데 무슨 꿈을 꾸었던가. 문 밖을 내다보는데 비가 오고 있었다. 눈 내리고 있던가. 별이 뜨는 밤이었는데 아침 꽃이 피고 있었나.
생각나지 않는 꿈과 생각 사이에 행간을 뒤적거리는 이제 총명을 잃고 총기 또한 없어졌으니 나는 평화로운가. 총깔보다 강하다는 시마저 버린다면 총망이 둔필만 못하다 했으니 인정했다. 술에 취한 오줌보 달래길 없어 와다닥 골목으로 뛰어들었는데 네 집 담장 아래 터진 둑처럼 일보고 있는데 명렬하게도 고학스럽게 개가 지수된다. 그래 미안하다. 인정하마. 개처럼 살아왔다고 잘못 살아왔다고 오줌을 누다가 짐승처럼 끄끄 그렸다. 시인 유용주의 이야기다. 나 또한 인정하마. 어거닌 2개 빼고 20년 다 되도록 바람 새던 자리 치과하는 친구들에게 임플란트 끼우고 전주 한옥마을 지나 간이 정거장 가는 길 자꾸 침이 흘러 손수건 사려는데 아가씨가 묻는다. 아버님이 쓰시게요? 순간 우리 아버지 돌아가신 지가 언젠데 대답하련다. 정신을 번쩍 들었다. 뭐라고? 그러니까 저 말이 나를 가리킨 것이지. 나 원참 손수건 사지 않고 쟁그름으로 무너지다가 그래 인정하자. 여태 장가 한 번 가지 못해 아버지 되지는 못했으나 이미 그 나이 차고 넘친다는 것. 손수건 다시 샀다. 나도 인정했다. 소원. 치자가 붉었다. 한기로 인해 꽃이 꺾이기도 벌레와 새들 쪼아 먹기도 했으나 꽃진 자리 열매가 맺고 익었다. 속절없이 그냥 버려지기도 할 것이다. 옷감으로 물들여져 그리움을 환하게 색칠하거나 덜 기른 고소한 갖가지 부침의 노랑을 돋우는 때깔 좋은 입맛으로 쓰며 눈을 즐겁게도 할 것이다. 남아있는 것 이제 긴 기다림이다. 그런 자리가 있었다. 소원을 말해보라는 선임들 재촉을 한다. 이번 생이 끝날 때 다시는 어떤 생명으로도 태어나지 않고 소멸되었으면 하는 것인데요. 이구동성으로 줄따기처럼 쏘아온다. 이야! 몰랐다. 소원이란 하고 싶은 바라는 생각을 말하는 것이 아니라 그 소원을 이루기 위한 최선의 삶을 다한 이후에 기도하는 간절한 것이라고. 치자처럼 붓던 얼굴 할끈그림이라니. 찻꽃 앞에 놓는다. 겸손하다는 말이 어울리는 꽃이 있다. 순결하다는 말이 그 곁에 미소를 머금고 살며시 배어있는 꽃이 있다. 그리하여 곱기도 곱구나. 몸을 낮추고 눈을 맞추어야 비로소 보이는 암이 숙인 수줍음이 뒤따라 나오는 꽃이 있다. 첫사랑을 고백하던 그 떨림 같은 꽃이라니. 사랑한다는 말이 그렇게도 부끄러웠을까. 꼭 그만큼 숨은 듯 다소곳이 너는 피었구나. 거하여라. 첫눈처럼 내렸구나. 꽃송이 눈꽃송이 한방눈처럼. 소복소복 소담하게도 너는 피어나서 달빛과 별의 향기 길어 올렸으니 서리서리 서리를 펼쳐놓는 밤이나 날리는 눈보라 아랑곳하지 않더니 고요하여라. 세상에 타나하고 고혹한 시어들을 노란갈 햇살의 꽃술 속에 안고 품었구나. 일찍이 어떤 꽃의 수사가 하마 이러할까. 내 앞에 나를 기꺼이 내어놓는다. 언당풍나무 소리. 옛날 나무를 만났다. 바짓단을 걷은 어린 풋살 위 쭉쭉 붉은 길 새기던 언덕 위의 언당풍나무. 동생과 나 종아리를 매맞던 저녁 햇살에 반짝거린다. 먼 여행길 아름드리 언당풍나무 속에 찰싹찰싹 어머니의 그 맵던 해초리 소리가 담겨있다니. 보드카를 마실 시간. 달리는 영혼이었나. 중앙아시아의 창밖. 흔들림에 다가오는 항무지는 추추말 잔등을 채찍하는 유목의 길이다. 해질녘 속구를 먹이는 아이와 흙먼지 날리는 길가에서 환한 손 흔들어주는 순한 얼굴들. 오래지 않은 어제가 돌아가야 할 내일이 아니냐고 묻는다. 기억들은 미루나무가 많은 옛 마을을 더듬는다. 저 나무들 사이에 흙먼지 자욱한 낡은 버스가 달리기도 했지. 그 버스 꽁무니가 흘리는 낯선 냄새를 쫓아 코를 벌렁거리기도 했는데 코딱지만 한 가게를 할까 작은 그리하여 정겨운 발걸음이 걸어 나올 것 같은 전방. 문을 열고 들었으며 외할머니와 어머니는 만두를 빚은 손을 옷자락에 훔치며 옛날처럼 일어나실까. 추억과 시간과 나는
붕붕 봉고차를 몰고 하늘이 맞닿는 상구를 돌며 꿀불을 칠 것이다. 벌들이 돌아오는 저녁을 기다리는 동안 낮잠을 자다가 그림자를 누리다가 시집을 끌적거릴 수 있을까? 너무 많이 흘러와 버린 것은 아닌가? 전차 같은 바퀴를 달고 세상의 험한 길을 어디까지 갈 수 있나? 자꾸 쥐가 나오는 낡은 다리에 힘을 줘볼까? 너도 그렇게 늙어왔구나. 아무도 굽어보지 않는 슬픔을 돌아서서 감다가 얽힌 신다래처럼 풀어보다가 늙어가도 좋아. 양고기가 익을 때까지 부둣화를 마시다가 쓰러질 수 있을 거야. 술에 취해 춤을 추다가 몸이 파랗게 녹아내려버려서 물을 떠나지 못하는 물이며 물새면 구름이면 한입 풀이면 어떠리. 한여름에 겨울이면 어떠리. 그 겨울에 여름이면 어떠리. 양고기가 익었다. 보드카를 마실 시간이다. 중앙아시아, 키르기즈스탄 등에서 말을 빨리 달리게 할 때 말을 차거나 채찍을 휘두르며 내지르는 소리. 인도를 가네. 가는 길 인도에는 인도가 없네. 릭사와 자전거와 흰소와 기슭개에서 막 깨어난 늙은 개와 먼지를 뒤집어쓴 차량들이 내지르는 온갖 엄계의 요란한 경적들로 붐비네. 인도의 길에서 인도를 보지 못했으나 그 길의 한쪽 야윈 손을 내미는 원달러 외면당하고 허기진 구원의 경문들 속에 제 키보다 긴 사탕수수단을 머리에 인 소녀가 남은 해를 거둬들이며 집으로 가네. 몸집보다 큰 자루를 맨 소년의 어깨에는 앙상한 땔감들이 매달리듯 실려가네. 저 작은 덤짐에서 허기를 달래는 끼니가 나오리라. 밥상이 되는 불길이 지펴지리라. 낑낑거리나 흐뭇한 아이들의 단단하고 밝은 얼굴이 미소를 짓게 하네. 인도의 아이들이 인도를 가네. 별떼들이 질주하네. 어쩌자고 저렇게 대책 없는 별들을 포부어 놓았을까? 안고 섰다. 뒹굴며 함부로 누워보았다. 온갖 느림으로 밑도 끝도 없이 막무가내로 펼쳐지는 말과 양과 염소와 소와 낙타들의 대지. 몽골의 하늘에 무단투기 집단 방목으로 풀어놓은 별들은 그 슬픈 눈망울에 바다가 담겨있다는 남고비 사막의 고독한 여행자. 쌍봉 낙타들의 눈물인 줄도 모른다. 누군가 저 별들 주머니에 잔뜩 넣어 지리산 자락 섬진강가 뿌려달란다. 그 별들 밤마다 게르의 문을 두드리던 사막의 바람을 부르며 시리고 푸른 몸을 씻으리라. 강문은 그래하여 반짝일 것이다. 밀려온다, 쏟아진다, 난무한다. 어나 건너 별들의 저 어딘가에도 아이들은 풀밭에 누워 밤하늘을 우러를 것이다. 폭죽을 쏘아 올릴 것이다. 관역이 되어버렸다. 가슴마다 화살이 되어 달려오는 별들은 왜 알고 있는 세상의 모든 탄사와 학습되지 않은 욕들을 자아내는가? 드디어 칭기스 보드카병이 쓰러진다. 흔들린다. 비틀거리며 춤춘다. 초원의 바다 그 수평선으로부터 그는 그늘 깊은 사고 넘어 지평선까지 길을 잃은 별떼들이 온 밤을 마구 질주한다. 사막의 언요. 그 사막의 초원에는 두 줄의 해맑게 톱쇼르를 안고 풍찬 노숙의 길 위에 현을 걷는 이가 있다. 토올치. 외로움과 고독이라는 해자를 파고 멀리 외따로 혼자 산다는 멸종위기. 시인이라 부르는 소수 종족이라네. 모래의 기도가 쌓아 올린 황금의 사원. 사막의 사부에 붉은 저녁이 오는가. 바람을 부르며 허공을 건너는 수염소리의 긴 휘바람으로 토올치가 노래 부르면 길을 잃은 슬픈 별들이 찾아와 밤새 상처받은 영혼을 씻는다지. 사막에 비가 오면 작은 부추꽃들 무리무리 별빛을 빚어 초원을 펼치는 것. 날개를 찾은 별들이 하늘로 오르며 떨군 맑고 환한 눈물의 언유라네. 몽골의 밤하늘에 깊고 푸른 별들 더 많고 반짝이는 바로 그 까닭이라네. 기원정사. 간절한 기원이 있을 것이다.
어디로부터 와서 어디로 가는가? 길을 묻는 시작과 무시무종의 화두를 생각하며 깊은 고요에 안길 것이다. 안개 속의 기원정사 보리수 아래 몸을 떠난 잎을 주어 손에 올린다. 나는 평등한가? 보리수 나무에서 일어나 평생을 걸어간 청년이 내민 위아래 없는 자비를 만져본다. 뒹구는 잎새 하나에도 생로병사의 인연이 다 있다니 안개의 이쪽과 저쪽 생각 밖의 생각과 지금껏 일어난 기원정사에서 살아서 만나야 할 기원과 그 무엇도 아닌 기원과 모든 전부이기도 한 기원을 보리수 나무잎에서 잇는다. 흔들림 없는 사자의 걸음으로 나아가라. 길은 다만 안개에 가렸을 것이다. 안개 너머 길을 따라 나선다. 겐지스 강가에서 겐지스 강가의 모래알처럼 수많은 사람이 산다네. 나 살아온 수많은 인연들에도 모래알 같은 기억들이 있다네. 수많은 사람들의 눈마다에는 저마다 보고 싶은 세상들로 아우성인데 수많은 인가로 인한 그 인연들마다에도 기억들 지워지지 않고 꿈틀거리네. 겐지스 강물은 흐르고 내가 지금 보고 있는 강물은 보이는 강물이 아니리라. 나를 스친 인연도 다만 어제의 인연이 아니리니 거기 꽃이 피었는가? 꽃을 말하는 이여 그대 누구인가? 어디 있는가? 꽃속이었나 꽃밭이었나? 언제 꽃이 있었던가? 바라나시 강가에 왔네. 다람살라에 있다. 사랑과 자비를 배우며 크는 아이들이 있네. 떠나온 조금 먼 설산이 보이는 곳. 지진으로 폐허가 된 인도의 변방. 그 땅을 얻어 망명정부를 세운 곳에 먼저 아이들이 밥과 옷을 입던 아이들이 다음 아이들이 밥과 빨래를 해주는 학교가 있네. Never give up. 결코 포기하지 않았던 25살 청년 달라이라마가 마음을 세운 나보다 먼저 다른 사람을 생각해요. 교원도 아름다운 학교에 굴릉쇠를 굴리는 내 어린 날 똑같은 아이가 운동장을 가로지르고 있네. T12 다람살라 티벳 어린이 마을에는 빼앗긴 나라의 모국으로 세상을 깨어나르는 아이들이 산다네. 설산을 넘어오다 부모를 잃은 아이들을 위해 시작한 방학이 되어도 갈 곳이 없는 아이들을 위해 어머니가 되어주는 마을과 학교가 있네. 티벳 아이들의 이야기를 알려주세요. 그 학교를 졸업한 아이가 교장 선생님이 되어 두 손을 모으네. 따뜻한 사람들의 사랑과 자비를 한방눈처럼 퍼붓고 싶은 빈자 일덩의 심지를 모아 불 밝혀 주어야 할 아이들의 마을이 땅에 이름처럼 성자가 사는 집이라는 다람살라에 있네. 초원에서 문신을 새기다. 한때는 강력한 제국을 이뤘으나 변방으로 내몰린 나라. 가다가다 몽골의 초원을 달리다 싱구르로 만난 바다. 바다인 줄 알았다. 아니 바다였다. 초원의 바다. 그 초원의 바다가 종일 시야의 먼 경계를 따라다녔다. 우기의 몽골. 번개가 꽂히는 벼락의 길이 선명하다. 틈만 나면 무지개가 떴다. 쌍무지개가 뜨기도 했다. 게르의 침대에 눕거나 엎드려 시를 썼다. 새벽녘 초원의 수평선에서 사막의 지평선으로 내달리다. 던지던 벗어버리고 뒹굴다 누워 별들이 머리맡으로부터 발끝까지 다가오는 터무니없는 비현실에 빠져 눈물을 흘리기도 했다. 그 새벽은 세상의 사진기로는 담을 수 없었으므로 두 눈에 써넣었다. 처절하도록 아름답고 고통스럽게 문신을 새겼다. 둔, 황. 보았을 것이다. 한 줄도 없을 발자국을 새기며 떠났을 것이다. 그대 둔항의 모래산 명사산에 올랐는가? 천년 석굴에 들어 장엄 만다라에 취해보았는가? 명사산은 바람이 쌓아 올린 모래의 노래라네. 천년 석굴의 불법은 둔항이 지어 올린 천배만배 한기로운 땀방울이라네. 귀 기울이면 과거와 미래와 현재를 들려주는 진은의 말씀이 울려나온다네. 그대 사막을 가든 두 눈이 목격했을 것이네. 날마다 명사산이 막 고굴과 유린굴과 석굴 속 불상들이 걸친 비단 같던 옷자락을 제 몸에 그려놓은 것을
바로 그곳 숨쉬는 불법의 정거라네. 그대 삼생에 걸친 천년의 노래를 듣고 싶다면 둔항에 가보시라 하네. 향 사르는 고요. 꽃잎을 여는가 향냄. 사위의 어림에 빛을 뿌리네. 향불 올리는 고요. 한자로 제 몸을 살라 스스로를 낮추고 엎드린 정념을 일으켜 세우네. 허공 중에 길을 닦아 향기로 물들이네. 내미는 한 줄기 연기는 그대가 있으므로 내가 있고 없고 연기의 세상을 일깨우네. 한 촉 향에 나투는 지극한 공덕이여 향사르는 손길이여. 가습에 누더기 덕지 내 욕망의 옷장은 언제야 다 비워내나. 옷을 벗어 서성이 앉을 자리를 편 사람이 있다. 꽃을 들어 보인 뜻에 말없는 웃음으로 답하고 서성이 내어준 옷 한 벌로 평생을 삼으리 마음을 벼른 이가 있다. 버림받고 외면당하는 고통과 상처 속으로 걸어갔으리라. 분별 없는 한 몸, 남녀를 껴안고 미술을 덧대었으리라. 자비로운 슬픔을 모아 한 땀 한 방울 누더기가 되어 병든 세상을 깃고 기워갔으리니 누덕누덕 덕을 지어 나누고 입었으리니 몸은 넓고 낡았으나 스승의 오른자리에 빛나는 이여. 12사도의 섬. 섬에서 하루 갇히기로 했네. 작은 산티하고 스스로를 가두고자 그 섬에 내렸네. 기점 수학도 잿빛 바닷가에 꿈꾸는 집이 있네. 파란 지붕과 파란 문을 열면 엉겅퀴고 창문 너머 그대에게 가닿는 내 그리움. 일랭이는 파도에 무릎 꿇고 묵상에 드는 창문의 기도가 있네. 그 집 베드로의 집을 나와 종을 치며 12개의 성당 12사도의 12km 순례의 처음을 시작하는 것이네. 거기서부터 1km를 가면 마법에 걸린 공주가 같이 있을 거야. 알라딘의 모자인가 아라베스크의 돔니의 고양이가 누군가의 간절한 기도를 들어주려는 듯 쫑긋거리고 있네. 어찌도 저리 붉고 노란 노을에 물들었나. 정렬의 맨들나미가 집시춤을 추는 바람 부는 섬의 길, 또 그쯤에 서 있지. 1km를 더 가면 연인들의 분홍빛 감미로운 기도가 들려오는 물고기들의 파닥거리는 비늘이 숨쉬는 섬들의 이야기를, 그 섬에 사는 섬 사람들의 체념과 탄식의 그늘을 풀어놓고 있는 작은 예배소들이 굳이 구원을 읽지 않아도 좋아. 여기 내몰린 섬의 기도에 앉아 하루 종일 햇살을 영접할까. 섬과 섬을 잇는 노두길에 물이 들면 다시 길이 열리기까지 2시간 반쯤 길가에 앉아 노래를 하거나 춤을 추거나 시를 건져 올리거나 섬에 갇힌 그대를 위한 춤을, 섬을 위한 시를, 파도를 위한 노래를, 노두길로 이어진 4개의 작은 섬 기점 수학도. 물이 들면 가고 오는 길은 잠겨 그대 다시 기도 소리 돌아가 쓸물이 올 때까지 기도를 드려야 하는 순례의 시간이 있네. 바다의 끝과 섬의 시작에 작은 기도소가 있네. 섬과 섬을 건너 12km 다 돌았다. 전화기를 들었다. 여기가 어디냐면 1004개 천사섬의 바다, 신안의 바다가 아침배를 띄운다. 미륵사시탑이 말했다. 1000년도 훨씬 넘은 일이야. 그때 백자의 석공들 왕도로 미륵사로 모여들었지. 쩡쩡쩡 소리가 미륵산을 채우던 날들, 돌 속에 누운 탑을 깨워 한쪽 탑신을 세울 때마다 미륵이 오기를 기다렸지. 너무 오래 서 있었을까? 흥망성쇠의 비바람에 물길도 바뀌며 날마다 얼굴을 씻던 연못은 메워지고 말랐어. 홀로 지키며 단단히 다져온 땅바닥에 내려앉고 버림받은 몸은 기어울며 검이 가고 있었지. 쓰러지기 시작했어. 아무도 내 이름을 불러주지 않았어. 슬픔으로 무너져 내린 초석을 석재들을 들고 가버렸는데 덕지덕지 시멘트에 뭉겨지고 말았어. 얼마나 고통스럽고 답답했던가. 사람들이 찾아와 바뀐 얼굴을 보고 가며 혀를 쯧쩍거렸지. 다시 1000년 만에 미륵산 아래 사람들이 모였어. 바뀐 물기를 잡아 돌려 땅을 다지고 석궁들의 정소리는 지게 못발 노래에 실려 퍼져나갔지. 막무가내로 내 몸에 우겨넣은 것들 벗겨내고 아름다운 사람들이 한 땀 한 땀 늙고 부르진 몸을 붙이며 새살을 채워주었지. 메워진 연못도 판에서 물을 담고 그러니까 단장한 얼굴을 비춰보라고.
걸레못을 만들어 주었어. 시멘트와 묵은 때를 벗은 몸이 수줍도록 눈부시네. 이렇게나마 서 있을 수 있다니. 욕심 부리지 않아 세상의 곳곳으로 떠나간 미력을 소원하며 구청탑을 이루던 탑신들, 그 자리 깃들어 사람의 집에 기둥을 받쳐주는 주춧돌이며 당신이 내게 건너오는 디딤돌이 되는 것도 괜찮아. 언젠가는 모래알로 한 줌으로 돌아가겠지. 이제 미력을 기다리지는 않아. 나를 찾아와 꿈을 탑돌이하는 바로 지금이 미력 세상이라는 것을 알기 때문이야. 고마워. 내 몸을 다시 일으켜준 이들이여. 그 살뜰한 마음 썸이여. 정선. 정선에 가면 첫사랑을 다시 만날 수 있다는 터무니없이 두근거리는 전설이 떠돈다는데 정선이라고 부르면 강원도 산골 정선에는 어쩐다지 정선아이 불러보고 싶은 이름의 여자가 살고 있을 것 같네. 달덩이 같은 웃음 마냥 좋아 보였지. 그녀가 보름달처럼 둥실 떠오르면 구비구비 동강이나 어라차짜 공중부양치솟은 절창경에 모른데도 눈에 선이 어리지만 아우라지 아라리 정선 아리랑어 먼저 덜먹거리게 하네. 아리랑 아리랑 아라리오 어깨춤 절로 우쭐대는데 청승맞다 날달은 자꾸 술잔에 빠지드나 정성잔날 메밀전병에 술기운 권하해졌는데 누구의 푸짐한 품을 베고 잠이 들었나. 오늘 갔는지 내일 갔는지 정수정망 없는데 맨드람이 줄 복숭아는 왜 심어놨나. 강물은 돌고 돌아서 바다로나 가지만 이내 이 몸은 돌고 돌아서 어디로 가나. 꿈결인 듯 아우라지 강물의 뗏목은 흘러가고 어느 전생 나도 그 뗏목꾼이었을까. 흘러흐르고 흐르는데 아우라지 거기서부터 한 10년 흐르다 보면 해당아 붉은 꽃잎 남 부분 내에 희은청거리고 귀염둥신 일업평주의 푸른 바다로 넘실거릴 것 같네. 그대의 눈에도 그려놓은 꿈같던 풍경이 있을 것이야. 그래, 한 100년쯤 나를 배련, 적어도 한 100년은 기도를 하고 간절해져서 다가가려는 사랑 같은 거 말이야. 사랑이란다, 사랑 말이야. 첫사랑의 설렘이야. 이 나이에 언감생심 택도 없지만 정선아, 정선아이, 목을 빼고 기다려볼거나 숨이 차도록 찾아 헤매일거나 정선에 와서 첫사랑의 청춘을 떠올린다. 꽃분홍 붉게도 취한다. 인사말. 이웃들, 벗들, 새와 달과 양철 지붕에 내리는 빗소리와 별과 나무, 그리고 텃밭의 벌레와 채소들과 찾아오는 손님들과 지고 뜨는 해와 꽃등처럼 넥은 꽃강과 마당의 꽃들과 아침 고요한 차 한 잔과 처마꽃 풍경 소리와 계절마다의 비바람과 한방눈에게 감사의 말을 전하네. 또한 깊은 밤 자꾸 방 안으로 기어 들어오는 겨울 물소리와 푸른 하늘과 따뜻한 장작더미와 삶의 뜨락을 쓸어주는 인연의 빗자루와 혼자 먹는 밥상의 쓸쓸함과 그 밥상 위에 장식이 되어준 생명들과 내 안의 웃음과 미움과 분노와 눈물과 슬픔과 사랑들께 깊이 허리 숙이네. 가엾은 내 몸과 영혼이여 고마워요. 거듭 감사드리네. 작은 나무. 높은 산이기를 바란 적 없었네. 산이라면 산맥을 이루며 서로의 어깨를 두르고 바다를 향해 달리는 앞산 옆산 작은 산이라면 하고 수줍은 흰 종이에 그려보기는 했으나 언덕이라면 좋겠네. 지친 덩 기대어줄 낮은 언덕이라면 그 언덕 위 아름드리 소나무나 너티나무 아니어도 새들의 노래 들어주며 바람에 춤을 추는 따뜻하고 시원한 그늘을 내어주는 작은 나무이기를 바란 적 있었네. 흰 무명옷이나 잿빛 삼배옷, 풀먹인 광목 이불이며 요 살에 와닿는 그 까칠까칠이 싫었다. 외할머니의 손길 손사리를 치거나 버릴 없는 발기질로 걷어차버렸는데 삼복 무더위 옛날을 떠올리며 생모시의 호디부를 꺼낸다. 쪼무락 쪼물락 풀먹인 그 입을 덮는다. 검버섯 뜨득뜨득 외할머니의 까끌까끌한 손등이 와닿는다. 그리운 것들, 편안해지는 나이에 들었나. 미리 준비해 둔다는데 수인은 언제 마련할까. 새 옷 불편할 거다. 어머니가 지어준 흰 무명옷이나 먹물들인 삼배 옥관에 누워도 아무렴 입던 옷이 편하겠지. 입고 다니던 옷까지 풀먹여 입고 가야겠다.
옷새 이력. 아버지를 묻고 돌아온 날 죽은 나무의 재처럼 식은 벽 건너 어머니를 엿들었다. 옷장을 다 꺼내 쌓아놓은 그마다 내력 자초지종의 신세로 울음의 사슬을 엮는 넛을 녹는 그늘을 달래기 위해 건네야 했다. 입을 빤스가 없어 집 나간 아들에게 보낸 아야, 모씨가 어서 언능 돌아온나. 너가 아버지 빤수 줄여놨다. 왜 그때 그런 생각이 떠올랐을까? 어머니, 아버지 그 옷 줄여주세요. 내가 입을게. 곡비처럼 땀에 비비대며 껴안던 아버지의 덩치 큰 옷들을 화들짝 밀치며 어머니는 내 몸에 손을 뻗어 가로세로 뺨 재기 시작했다. 도란도란 눈 밝은 아들은 바늘길을 깨고 낡은 제병틀에 앉은 어머니가 화냈다. 그렇게 옷이 만들어졌다. 까만 머리 한복을 입고 다니던 청년의 까닭이 있었다. 안부. 뭐라고요? 아니 말투가 왜 그래요? 치매가 다시 깊어지셨나? 전화기 건너 목소리가 자꾸 바람이 샌다 빠진다. 앞니가 2개 빠졌다고. 팔순 넘은 주름살을 아이들처럼 이빨 빠진 도장구가 되었다고 놀려대다가 눈을 감으니 찰칵. 팥바라치보다도 재빠르게 찍혀 전송된다. 픽. 내 입술에도 바람이 샌다. 빠진다. 내 눈가에도 주름살 깊게 춤춘다. 어머니 까치에게 주스야죠. 헌 이 줄게 세이 달라고 그때도 이제 옛날 구순 넓은 어머니. 궁금한 틀리에 전화를 하는데 전화 받는 법을 잊어버리셨나. 덜컥 가슴이 내려앉았다가 풀어졌다가 그녀가 준 이불 나왔다 들어갔다 구름 뒤 덮인다. 애호박스러 널라며 반짝이던 아침은 뭐냐. 가을 해가 변덕이다. 늙은 아들 생일 깜빡했다고 미역국 먹였나는 전화. 아니 내가 애를 낳았어요. 미역국은 어머니가 드셔야지 그랬는데 다음날 부재중 전화. 생일 까먹었다는 통화 기억하지 못하고 다시 하셨나. 전화 건다. 2번 3번 뭐라고요? 입을 보내겠다고요? 싫어요. 입을 많아서 둘 곳도 없다고 단칼에 잘랐다 끊었다. 누구 그 통화 들었다며 저 못된 놈 혀를 찼을 것이다. 마음 바꿔 그녀에게 갔다. 요양원 물리치러 오실 여자들 약속처럼 고개를 돌려보더니 검새 똑같이 제자리로 향한다. 쿵. 어느 집 대들보가 무너지고 어머니하고 부르르던 목소리 쑥 들어갔다. 더 작고 홀쭉해진 그녀의 침대 옆으로 다가가도 몰라본다. 그러다 희끔 깜짝 놀라듯 일어나 미안하다고 아들도 몰라봤다고 다른 사람인 줄 알았다고 끌어안고 울먹이신다. 내 눈도 뜨거워졌다. 고마워요. 못난 아들 알아봐줘서. 그녀가 준 이불 받아왔다. 어제 그제 그 이불 덮고 잤다. 품안이 따뜻했다. 슬프도록 따뜻했다. 그녀가 준 이불 펼친다. 첫날 이불 아니더라도 새 이불 뻔히 아는데 자꾸 냄새를 맡아본다. 이 이불 덮고 잘 혼자 사는 아들 생각하다 요양원 침대에 머리만 꼼지락 부스럭거리다 기가 단단히도 먹었나 보다 혼자 말을 하시다. 말마디 영 듣지 않는 팔다리 엉거추첨 짚으며 이부자랑 한기퉁이 검버섯에 얼굴 비벼댔을 모습 그려진다. 아랫목이 슬프도록 따뜻했다. 시작의 내력. 수평을 잃었다. 불편하다. 툇마루에 앉아 어둠이 밀려간 마당을 바라본다. 햇빛이 펼친 새와 나비와 꽃들 뜨거워지기도 했으나 이내 고요해졌다. 사람의 말이 아닌 풍경의 노래가 주는 위로 투명한 평화였다. 해에 기운다. 빛이 드러낸 그늘은 지워지고 산마을의 불빛 별빛 반짝이는 겨울물 소리가 찾아왔다. 어디까지 흘러왔나. 마루에 앉아 바라보고 들려온 그 하루가 나를 어떻게 움직였는지. 어느 날 숙제가 남아있었나 받아쓰기 시작했다. 그렇게 시작했다. 잔인한 비문. 산자의 지문으로 죽은 자의 침묵을 써왔으나 죽은 자의 노래로 산자의 슬픔이 위로받으려니 봉인된 돌이 있다. 쓰이지 못한 새기지 않은 이름이 갇혀있는 살아서는 낙인 붉은 사람들의 뼈와 살로 하석을 이룬 이를 악물고 거울린 울음 같은 비가 있다.
거기 떠난 자에 다 홍빛 명증에 흰 골씨를 써 넣어야 하는가. 지방령의 검은 이름표 블랙리스트로 탕탕 저격해야 하는가. 백비, 부를 수 없어 말문을 닫은 묵비, 때가 되었다 누워있는 돌이 일어나 사람의 말로 외칠 것이다. 정원 대리니 아비와 어미와 아이들을 한라산에 허르든 매장당한 건대사, 참으로 지독하고 잔인했던 평화의 순결한 피가. 지리산이 당신에게 고통스러운 시간들 사람뿐이었을까? 호랑이가 마지막 여우가 잔인한 밀렵꾼의 총탄에 안타까운 숨을 거둘 때도 나무를 오르내리며 재주를 뿌리던 새끼 반달 가슴곰, 몇 마리 남지 않았을 때도 품 안에 들어온 생민들 지켜주지 못하는 내가 원망스러웠지. 할 수 있는 일이 없었어. 부끄러운 얼굴을 감추려고 구름을 불러 가릴 뿐 한밤에도 들렸을 거야. 마른 하늘에도 벼락을 치며 통곡하던 울음소리 고백할게 그랬었는데 케이블카를 놓고 모노레일을 깔고 산악열차를 달리게 하겠다니. 이제 나를 지리산이라고 부르는 것이 싫어. 지리산. 그 이름만으로도 자랑스러웠는데 이 커다란 상징성이 끔찍해. 사람들은 왜 나를 가만히 두지 않을까? 정말이지 이런 몹쓸 생각도 해봐. 내 안에서 자행되는 모든 개발이라는 파괴 앞에 그 탐욕 앞에 이를테면 지리산인 내가 스스로 죽어버리는 것, 그래 이 나라 모든 산이 강이 바다가 다 같이 목숨을 끊어버린다면 그때쯤이면 사람들이 뉘우칠까 그리워할까. 강은 강이 아니고 바다는 물고기들만의 바다가 아니듯이 지리산은 다만 지리산이 아니야. 당신이 있으므로 내가 있듯이 아직 지리산이 이렇게 남아 숨쉬고 있다는 것은 당신의 몸 안에 나무처럼 자라나며 샘솟는 희망들이 함께 살고 있다는 것이겠지. 미안해. 나로 인해 잔뜩 짐을 진 사람들이여 고마워. 나를 지켜주려는 이들이여 온몸으로 거부할게. 내 앞에 놓일 모든 절망의 지시 대명사인 케이블카와 모노레일과 산악열차를 온몸으로 그리하여 팔색조와 정향나무와 지리터리 풀과 반달가슴곰과 당신과 당신의 오늘과 당신으로 하여금 맑고 평화로울 저기 달려오는 나의 푸른 내일과 그 모든 인연들과 온몸으로 물리칠게. 팔만 대장경이 물들이네. 겨울을 건너온 꽃과 초록의 봄날을 물들이네. 길을 묻는 이에게 말씀의 손을 들어 자등명 법등명 스스로 마음의 등불을 켜서 생의 나침반을 찾게 하듯 법안의 길을 밝혀 강명진리에 들게 하듯 팔면 대장경 한 장 한 매가 향기로운 꽃입니다. 팔면 대장경 한 자가 고요한 명상과 성찰로 천둥벼락의 주장자로 내리치며 참 사람의 길을 인도하는 온통 사랑 아닌 거 없습니다. 지극한 자비의 품 안으로 가는 콘길입니다. 밥상 앞에 앉아 이 밥상이 그려온 전생 다생 땀방울의 시간과 나를 통해 펼쳐질 우수 세상의 인연을 생각하며 비우고 바르게 채우는 공양 개송을 하듯이 온만이 밤매홈 장엄 팔면 대장경이여 우주 만물 연구 속의 보석이여 팔만 대장경의 처음이 그러했듯이 간절하게 서원했던 불사 놔두고 다시금 도래하는 시간을 생각하네. 나와 세상을 억누르고 있는 강대한 외세가 그렇고 내 안에 차고 넘치는 탐진치가 그러하네. 인연 생기의 이치가 바로 여기 있다. 어찌 맞이하지 않겠는가. 오늘 팔만 대장경을 내 안에 모시네. 내 안에 팔만 대장경을 모신다는 것은 한 톨 팔만 대장경의 씨앗을 태우고 뿌리를 내려 사바세계를 받들 한 그루 귀둥으로 키운다는 것이네. 팔만 대장경 3번 나무와 돌배나무와 후박나무와 그 나무를 키운 피바람의 시간에 산과 강과 대자연의 고된 노고야. 새긴 이의 눈길에 보고 지켜온 이의 마음에 그 눈과 마음이 나아갈 온전하고 마땅한 발걸음에 대자 대비의 불법은 고스란히 각인되어 있으리니 팔면 대장경 경판마다에 발언하고 담긴 맑고 깨끗한 정성을 떠올리네. 그대들이 모여 세상을 이루듯 일심복계를 향한 믿음과 의지가 모여 팔만 대장경을 이뤘네. 그대들이 곧 무시무종 화음의 바다에 떠오르는 팔만 대장경이네. 시공을 넘어 피어나는 진녀의 꽃,
무량한 8만 대장경이 해인 산매의 해인사를 물들이네. 고요한전 어진 숲을 흐르는 밝은 바람 청하여 모셨네. 산마루 돌 틈인들 뜰하게 우물인들 명상의 샘을 길어 차를 달리네. 맑고 거하여라. 해와 달 벨빛 감노는 이거 향기 깊어 왔으리. 다관에 담기는 것 하늘이구나. 한 점 티끌이다 거대한 중심이다. 우주의 고요 한 점 내 마음의 점 한 점 찻잔에 띄우네. 화사 별석 꽃의 내력을 물어보리라. 어느 손길이 붓을 들어 저리도 수려한 산을 일으켰나. 꽃같은 잣대 하봉 아래 거집 꽃잎의 문을 열어 꽃자리에 들었네. 초당을 잃은 뒤뜰이며 세락한 기와를 읽는 두 눈이 쓸쓸한데 한적한 집드락이 새 한 송백처럼 고요하네. 그대 별새의 마루에 앉아 귀 기울여 보았는가. 뒷산 산봉우리가 꽃잎을 열며 들려주는 노래를. 뜰앞 못속에서 배롱나무가 붉은 꽃배를 띄우네. 그렇구나. 저 고저넉한 못자리가 담을 넘는 마음일랑 붙잡는구나. 악양면 정설이 고운 옛집 화사별서가 있네. 굴비 읽는 법성포기 뻘박 가득 드는 것이 서해 바닷물 뿐이라. 그물 가득 걷어 올린 조깃대가 굴비로 익어가는 다랑가지 길을 걸어 골목골목 전설이 깃든 이야기들을 만난다네. 그 세월 지금은 낡고 무너져 흔적 없으나 귀 기울이면 발자국을 따라 그대 걷는 그림자 속에 살아오리니 마한가 백제의 땅 천넘 법성포의 숨결이 숨쉬고 있으리니 먼 백길을 따라 이 땅에 불법이 들어오고 그대 들리지 않는가. 저기 저 너머 목냉기 형청 파시가 흥청거리던 소리. 거기점 쑥구지 샘물이며 동헌틀을 도란도란 품은 비가 그리를 돌아 광풍명월 풍류소리 고담했을 제월정은 어디쯤인가. 법성진길을 걸어 법성찬길점이면 싱그러운 갯녀 물씬 그리고 그 길에 불어오는 백고둥을 실은 가슴은 맑은 고깃대에 은비늘로 반짝이며 적실 것이네. 그리하여 오르락내리락 어느덧 좌우두 길에 이러신다면 이끼 낀 돌담들 법성진성길 옛날들을 만난다네. 거길 아름다리 팽나무들 파도처럼 구부칠 것이네. 한여름에도 서늘한 바람이 불어오는 푸른 숲쟁이는 세상 어느 행룡을 덧붙이리. 그대와 내 안에 당신과 걸어가는 길 혼자면 어떠리 더불어 함께 술잔 기울어도 좋으리. 그 자리 참 밝고 한기로우리라. 내 마음의 작은 바다 굴비 읽는 포구의 법성포길 걷고 걸어도 좋으리. 지리산은 지리산의 자리에서 노래하네. 바다가 바다인 것은 바닥으로 가장 낮은 곳으로 향하는 강물을 품어주기 때문이네. 산이 산인 것은 지리산이 그 자리를 지키고 있기 때문이네. 변치 않는다는 것이지. 돌 속에서 돌을 꺼내 돌의 자리에 세우고 나무 속에서 나무를 꺼내 나무로 자르게 했기 때문이네. 제자리에 있어야 하네. 사람은 사람의 자리에, 반달 가슴곰은 반달 가슴곰의 자리에 있어야 하네. 그대는 보지 못하는가. 산자락마다 깨알처럼 모여 사는 마을과 마을을 넝선과 넝선 넘어 푸르고 푸른 첩첩의 산 넝선을, 그리하여 사랑의 처음처럼 거기 서 있는 지리산을 그 곁을 따라 그대와 나의 마른 꿈을 적시며 올짜기마다 푸르놓은 농가 밭을 키우고 흐르는 섬진강을 정녕 그대는 보지 못하는가. 산을 향해 걸어가지 않으면 산이 불러주는 노래를 들을 수 없다네. 나무를 죽여 길을 낸 모노레일을 타고는 새의 말뚝을 받고 바벨의 철탑을 올려 산을 정복하려는 케이블카를 타고는 탐욕과 쓰레기 같은 망상으로 넝선을 파헤치고 산사태를 일으키며 달리는 산악열차를 타고는 고요한 풍경이 내게 걸음을 멈추게 하는 소리도 영혼에 들려오는 그 빛나는 시간 앞에 마주서서
귀 기울일 수도 없네. 무릎 꿇을 수 없다네. 품 안을 내어주며 지친 걸음들 쉬게 하는 바위에 앉아보지 않고는 돌 속에 돌 안에 누워 있으나 그대의 내면을 교감하여 일어나오는 그대의 모습 꺼내어 보거나 만져볼 수도 없을 것이네. 작은 땀방울이 없이는. 길 끝과 다시 또 길의 시작에 펼쳐지는 산과 산, 그리움을 잃지 않고 서 있는 산 속의 산, 산 밖의 산, 산 너머의 산, 지리산, 너에게로 가는 푸른 길, 꿈틀거린다, 손짓한다, 춤춘다, 내 안에 바로 너와 함께 가는 발걸음이 내딛는 세상의 모든 시작이기를, 나누는 사랑이기를. 내 안에 당신께. 저문 강에 내린 마음으로 편지의 시작을 썼을 것이다. 가슴을 뜨게 하는 연분홍을 숨기지 않겠다고도 했을까. 빛나는 풍경의 가장 중심에 당신이 있었으면 그런 꿈을 꾸었다. 당신이 눈동자에 사로잡혀 같은 곳을 바라보고 싶은 내 고백이었을 것이다. 잠든 당신의 얼굴에 미소 짓고 당신보다 먼저 눈을 떠 향기로운 찬물 올려놓고 싶은 욕심쯤은 부려보고 싶었던 것. 내 어리석은 이마를 바닥에 댈 수 있으니 절하겠습니다. 무릎을 꿇을 수 있는 다리가 있으니 절하겠습니다. 두 손을 모아 기도할 수 있으니 절하겠습니다. 삶의 간절함은 어디에서 오는가? 비로소 눈물 날들이 나를 여기 이끌었는지 살아있으니 절합니다. 내 안에 당신께 절합니다. 산에 드는 시간. 쓸쓸하다는 것은 누군가를 향하여 피어올린 오랜 날들의 그리움이 그 기다림이 이었고 기뻐진다는 것이다. 오래 기다려본 약속이 있다. 오래 기다리게 했던 사랑도 있었다. 뜨거워지는 것에 목숨을 걸으리라. 그런 시절이 있었다. 마음의 평화와 고요로부터 오는 아침을 생각한다. 그 길 위에 번민을 고나니 별빛과 달빛과 맑은 햇살의 노래가 오고 갔다. 무게가 있기 때문이다. 영혼이 흔들린다. 작고 가벼워져야 비로소 낡은 시간을 안고도 자유로울 수 있는 것, 흐를 수 있는 것. 거기도 첫눈 내리느냐. 너를 향한 설렘과 그리움이 두 눈 가득 한반눈 첫눈을 부른다. 벗어났다. 같이 있었던 것이다. 같이 있었다고. 머물렀던 것이다. 머물렀다고. 사랑이 떠나간 것이다. 너 때문에 별이 반짝인다. 초롱꽃이 피었다. 너 때문이다. 고정되어 있으면 희미하다. 들어오지 않는다. 앞에 넘어 그 뒤쪽에도 비틀거리고 흔들리며 나지막이 독백하는 것이 있다. 애써 침묵하는 것이 있다. 악을 쓰는 것이 있다. 고요한 것이 있다. 그대 안에 일어나고 쓰러지며 흘러가는 순간들, 내 안에 앞들과 뒤들, 파문과 고요와 마음이 자라서 불러냈다. 덥고 춥고 꽃피는 것 사랑 때문이다. 밴드 같은 사랑을 탓해라. 사랑 그렸다 지운다. 지운 자리에 쓴다. 가닿을 수 없는가. 가닿고도 남을 간절함으로 그리운 얼굴을, 아픈 이름을, 너를 잊었다. 마음에 되뇌었다. 이쯤에서 내 고통스러운 사랑은 거두기로 한다. 옛날이 불편하다. 이 버릇은 도대체 어디에서 오는 것이냐. 습관이 아주 옛날을 꺼내본다. 자라난 상심이 유리창에 닿으며 성애를 키운다. 입김을 불어 손가락에 지워지는 성애처럼 상처도 지워지는 것이라면 어떻다 내게도 저런 허물이 있을 것이다. 그렇지 나 또한 맞장구를 치지 않았는가. 순한 나무를 먹고 순한 생각을 하고 약이 오를 대로 오른 고추를 먹고 맵고 독한 생각을 하고 예순 넘어드는 생각 너그러지기를 가까이 하고 가까워져야 스스로를 경계하고 참으로 겸손해져야 하는데 보보 공부요 처처 도량이라. 그래 내딛는 그런 걸음이 공부요 머무는 곳곳이 깨달음의 도량 공부방이다. 나 지금 어디에 머무느냐 어디로 걷고 있느냐. 문 밖에 저 생명은 어디서 왔나. 내 안에 우주가 건너온 시간을 들여다보는 오늘 입춘 아침. 다시 또 매화꽃을 보여주시는군요. 비오지 못하고 갇혀 허덕이고 있는데 낮은 돌담 너머 감나무 붉은 꽃등을 내건 가을을 걷는다. 탐한다. 나지막한 탄성이 발길을 멈추고 풍경을 더듬는다. 햇살도 익어가는 꽃 같은 나날 내 탐은 꽃 건너 구름의 창을 열고 하늘 그리는 속살까지도 더듬거려 가는데 너 어디다가 주먹질이냐. 갓난아이가 주먹을 쥐고 있다. 차까지 손 펴봐. 엥 하고 부르니 초초초 오라. 검새 뒤따라 나오네. 앵초꽃이 피었다. 요란하게 오셨구나. 개물 불었다. 빗속에도 밤새 화나다 여겼더니 꽃등은 내걸고 있으느냐. 누군가의 깊고 어두운 창에도 세상의 슬픔과 고통 곁에도 환하고 따뜻한 불 밝혀그는 사랑이 있으니
뜰 안에 초롱꽃이 피었네. 아직은 불 밝히고 있으라고 그리워하라고. 마음에 붉고 곧은 심지에 등불 켜있는가. 초롱초롱 초롱꽃이 피는 나날 아랫집 강아지가 시끄럽다 샀을 때문이다. 나 또한 얼마나 많은 줄에 묶여있는가. 포기하고 길들여지고 익숙해지기까지 언발에 머리카락을 갖게 되기까지 놀라워라. 작은 꽃눈이 견뎌낸 시간이라니. 겨울을 건너온 모란이 봄날을 물들인다. 아침이 빗방울을 뿌리고 갔나. 또르르 또르롱 모란이 싱그럽다. 내 안에 붉은 키스가 들어오네. 물든다. 마디마디 감긴다. 한기론부터 흥복이 오다니. 간밤 별똥별 여기 떨어졌네. 보랏빛 도라지 꽃등을 밝혔다. 내 눈 속에 뜬 꽃 한 송이 생각하는 밤 내 마음의 창에도 별이 가득 떠오르네. 하루살이가 하릉하릉 길가에 몰려나와 떼거리로 난다. 나 또한 마디마디의 시간 속에 바등바등 얼마나 하루를 목매었나. 방전이 다 된 기계로 몰리는 그런 시간이 있다. 마른 풀숲에 주저앉은 낙엽처럼 풀썩 빠져나간 혼을 바로 붙잡아야 한다. 오래 나가 있으면 정세가 위험하다. 움직여야지. 빨래 늘었다. 사람들 왔다 갔다 깔고 덮은 자리, 누가 왔다 갔나 이부자리, 자욱한 여기저기 발자국 마에간 햇빛을 뿌리고 채워놓았네. 물결은 모래톱을 씻겨주려고 찰랑출랑거리고 강가 대숲에 바람이 불자 새들이 대까지 앉아 그네를 타네. 서그럭 사그럭 찌그럭 끼르륵. 물결은 일고 바람은 춤추네. 새들은 흔들림에 몸을 맡기고 외주를 타듯 고개를 하네. 산달래꽃 저 꽃봉오리를 언제 열까. 기다리는 시간 사이에 그리움이 깊다. 봐라, 멀리서도 사랑은 한기롭지 않은가. 싱그러운가. 풋풋한 것들 밀려오는 초록이 눈부셔서 못 견디겠는가. 아침 봄날 속에서 누가 부른다. 잎새들 뒤쪽 작은 종소리가 숨어있다. 언방울꽃 언방울꽃이 너를 기다리는 동안, 꽃이 피고 너를 기다리는 동안 별은 반짝이네. 너를 기다리는 동안 새는 노래하고, 너를 기다리는 동안 강물이 봄남하고 알고 있니. 사랑으로 온통 차오르는 시간이 너를 기다리는 동안 항아리에 담겨 익어가고 있다. 상체의 시간을 건너서 풋내 나던 차 한기가 무심해지기까지, 고개 숙여지기까지 산다는 것. 강이 되어 강물로 흐르며 강을 내려놓는 일이네. 거리올 때 나는 시를 읽는다. 정철성 문학평론가. 박남준 시인이 모학산방에 거처하던 시절이니 오래전의 일이다. 원로 시인과 대학 교수와 그가 변산 나들이를 할 예정인데 함께 하지 않겠느냐고 전화가 왔다. 대학 교수가 여행을 좋아하는 원로 시인을 모시고 나가는 길에 심심치 말라고 그를 불렀고 그 틈에 나도 끼워준다는 것이었다. 이런 초대를 거절하며 여파가 향후 10년에 이를지도 모른다. 그렇게 따라 나선 길의 자세한 여정이야 기억에서 거의 지워졌지만 점심 식사의 한 장면은 지금도 생생하다. 식당의 위치는 격포가 아니면 출포였다. 맑은 소주병이 옆에 놓이고 화려의 접시가 식당의 가운데를 차지했다. 그 시절 횟집에서는 상에 올리기 직전에 손질했다는 사실을 보증하기 위하여 내장과 살을 발라낸 물고기의 몸체 위에 저민희를 가지런히 쌓는 것이 간행이었다. 횟감의 머리가 살아 숨쉬는 시간이 길수록 숙소의 솜씨가 더 훌륭한 것으로 대접을 받기도 했다. 물속 물고기를 무태 끌어내어 숨쉬기 곤란하게 만든 것으로 모자라 살과 뼈를 분리하고 뼈들 위에 살을 늘어놓는 조리법을 누가 처음 만들었을까. 차곡차곡 늘어선 살의 핏기 없이 하얀 조각들과 둘러싼 몸체의 한갈색 껍질이 극명한 대조를 이루는 이런 치장이 사라진 것은 정말 다행이다. 식당 위에서 도다리가 생사를 넘나들며 뻐끔뻐끔 입을 오물거렸다. 나는 도다리와 눈이 마주치는 것을 피하는 각도에 나의 방어선을 구축했다. 보다 못한 남준이 적상추 한 장을 들어 녀석의 눈을 가렸다. 그러자 원로 시인이 빙긋 웃으면서 한마디 하셨다. 시인이 너무 마음이 여리기만 해도 병일세. 진정 어린 조언의 말씀에 남준이 반응을 하지 않았던 것은 자리가 어렵기 때문일 것이다. 나들이가 끝나고 헤어지는 자리에서 나는 그에게 물었다. 왜 그러셨어? 그가 말했다. 사람이 어떻게 그냥 보고 있을 수가 있나? 어떻게 그럴 수 있는가라는 말은 명자에 나오는 불인지신과 닮았다. 나는 이 구절을 차마 모질게 못하는 마음이라고 풀이한 것이 마음에 든다. 남의 고통이나 불행을 그냥 지나치지 못하는 마음이다. 사람이 검수와 다른 것은 이런 공감 능력 때문이라는 판단이 신유학의 전례 이후 비로소 조선인의
심성에 뿌리를 내린 것인지 아니면 인간이 집단생활을 하는 곳이면 어디서나 자연스럽게 내면하여 성공하는 것인지 분별한 능력을 나는 갖추지 못하였다. 양자의 만남이 상승작용을 일으켜 지금까지 하나의 기준으로 자리를 잡았을 것이라는 절충론이 그럴듯하다. 생각할 뿐이다. 세상에는 착한 사마리아인이 드물지 않다. 착한 사마리아인은 누가복음의 비유에 등장하는 인물이다. 복음서를 기록한 이는 노상 강도가 등장하는 곳에는 착한 사마리아인도 3분의 1 확률로 나타날 것이라고 믿었던 것일까? 나는 차마 모질게 못하는 마음을 박남준의 시에서 여러 번 만났다. 나는 예전의 시집을 덜추어서 다시 확인한다. 가슴이 뱅이 깊은 면에서 그는 한 포기의 풀을 뽑는 일도 마음대로 쉽지 않아서 모지게 다져먹지 않고는 손댈 수 없다고 하고 무서운 추억에서는 쑥국 생각한 동안 그 쑥들 한 움큼 뿌리를 자르다가 이렇게 봄날을 먼저 기웃거리는 것을 이 여린 것을 먹고 살겠다니 잔인하단 생각. 삶이 이다지 무서운 일이지 나물국 한 그릇도 마음에 걸리다니 세상이 너무 아득해진다고 한다. 두 번째 인용구는 신표를 적절히 사법해서 읽어야 한다. 길을 잃고 다리를 치는 양을 보면 착한 사마리아인은 틀림없이 상처를 싣고 싸며 회복을 도울 것이다. 그러나 그가 무화과를 반으로 갈라 쳐다보면서 이 고운 것을 내가 어찌 먹는단 말인가 하고 가슴을 두드리는 일은 없었을 것이다. 박남주는 종종 연민의 더듬이를 칼날처럼 세우다가 스스로 베인다. 쓸쓸함을 움켜쥐고 놓지 않는 것도 그의 고질병이다. 지나치게 섬세하여 위태롭게 보이는 그의 마음씨는 이번 시집에 이르러 조금 순화된 표현을 찾았다. 그는 밥상 앞에 앉아 이 밥상 위에 걸어온 전생, 나생, 땀방울의 시간과 나를 통해 펼쳐질 우주 세상의 인연을 생각하며 비우고 바르게 채우는 공량, 8만 대장경의 물들이네를 받아들인다. 시집의 건수가 늘어가도 어투와 관찰의 대상에 큰 변화가 없었는데 이번 시집에는 나는 그가 시인이라는 업종에 대하여 상당히 진지하게 반추하고 있음을 발견한다. 시인이 누구인가? 그가 대답한다. 외로움과孤独이라는 해자를 파고 멀리 외따로 혼자 산다는 멸종위기, 소수종족, 사막의 언유이라고. 이것은 다분히 고답적인 시인관이다. 그러나 나는 박남준이 소환하는 시인들의 상과 시를 떠올리면서 그가 우리 시대의 시인이 어떤 인물이어야 하는가에 에둘러 제시한다고 추측한다. 유용주의 시와 박남준의 시 사이의 거리가 시와 소설 사이의 거리보다 더 멀게 보이는 것은 외양의 차이에 불과한 것일까? 아울러 그는 자신의 시 제작 과정을 누설하기도 한다. 하소연하다에서 그는 소설가 한창훈의 영업비밀 공개에 맞장구를 치고 있다. 내 시는 집 주변을 넘지 않는다네. 마당에 풀꽃 이런가 나무 또 그루로 운을 떼고 텃밭에 채소와 벌레를 엮어 어눌한 말투처럼 풀어놓다가 새나 나비 등의 건속으로 간을 맞추면 얼추 끝난다는데 하소연하다 부분. 울타리 안에 사물들로 충분히 시를 만들어내고 또 그런 시들을 쉼 없이 쓰는 것은 그가 집에서 쓰는 시들이 자기 시의 본령이라고 믿고 있음을 보여준다. 나는 이런 시들이 마음의 풍경을 그리고 있다고 판단한다. 한옥이 주변의 경치를 빌려와 차경으로 삼는 것처럼 그는 마음의 창에 들어오는 꽃과 나무와 새와 짐승과 산과 강과 별을 노래한다. 그렇다. 그의 시는 전통적 장치를 그대로 활용한다. 그런데 나는 집안에서 쓴 시 못지않게 길 위에서 쓴 시도 수량이 만만치 않다는 사실에 주목한다. 나의 투박한 계산에 의하면 5부의 연작시를 제외하고 시집 속 작품 3분의 1 남짓이 길 위에서 쓴 시이다. 물론 집 안과 길 위라는 구분은 경계가 불분명하여 엄밀한 기준으로 사용할 수 없다. 어느 도심 골목 담벼락 및 작은 꽃밭, 상추 도둑처럼 장소가 명확하지 않은 경우를 문제 삼는 것이 아니다. 정선 아라리 문학 축전을 위하여 쓴 것이고 지리산이 당신에게는 지리산 산악열차 백지야 현장 행동을 위하여 쓴 것이다. 그는 이 시들을 직접 행사장에서 낭송했다. 그런가 하면 잔인한 비문은 70주년 기념시 모험집 검은돌 순비 소리에 기고한 것이다.
세편의 시는 집에서 쓰고 밖으로 가져간 것들이다. 한편 여행지에서 쓴 시들은 여행의 경험을 집으로 가져와 쓴 것으로 추정된다. 이 집이 반드시 악양 동메리와 시문제일 필요는 없다. 길 위의 체험이 집안에 들어와 시가 되었다. 그는 세상의 구석구석에 발걸음을 찍었다. 방문지의 목록을 살펴보면 집에서 멀지 않은 화사별수로부터 시작하여 구례와 정성과 창평의 장터들, 전주 한옥마을, 고양 법성포, 순자강, 기점 수학도, 미륵사지와 해인사 등은 국내에 있고 난고 비사마, 키르기즈스탄, 몽골, 투나, 그리고 인도요 기원정사, 바라나시, 강가, 다람살라 등은 국외에 있다. 그는 이 지명들의 여행담을 시로 남겼다. 그의 마음의 창은 자신이 기억하는 것보다 훨씬 더 많은 풍경을 비추고 있다. 창호를 확장하지 않아도 가까이 다가서면 많은 것들이 보인다. 돌아서서 문을 열고 밖으로 나가 길 위에 서면 더 잘 볼 수 있다. 그는 선임들과 어울려 오래 길을 걸었다. 가마가 적지 않았으면 불문가지이다. 이전에도 저희 집가 있느니 기뻤던 그는 심심치 않게 불심을 노랬다. 그러나 이번 시집에서는 떼놓고 부처의 가르침을 전파하고 있다. 내용은 새로울 것이 없다. 8만 대장강이 누락된 깨우침이 따로 있을까? 어떤 시인들은 발견을 즐긴다. 그들은 관찰자와 사물 사이에 새로운 연결을 시도하고 그것을 알아보는 독자로 하여금 세상을 처음 보는 것처럼 들뜨게 한다. 이런 발견의 기쁨은 모든 것이 언제나 새로울 수 없고 또 새로 만든 연결이 일회용이 될지도 모른다는 불안감을 대가로 치러야 한다. 박남준의 시는 섣부른 새로움을 추구하지 않는다. 내가 보기에 그는 전통적이고 고전적인 지혜의 실천에 관심이 있다. 지혜가 아니라 실천의 방점이 찍혀있다. 그 예를 나는 기원정사에서 목격한다. 간절한 기원이 있을 것이다. 어디로부터 와서 어디로 가는가. 길을 묻는 시작과 무시무종의 화두를 생각하며 깊은 고요에 안길 것이다. 안개 속의 기원정사 보리수 아래 몸을 떠난 잎을 주어 손에 올린다. 나는 평등한가. 보리수 나무에서 일어나 평생을 걸어간 청년이 내밀 위아래 없는 자비를 만져본다. 딩구는 잎새 하나에도 생로병사의 인연이 다 있다니 안개의 이쪽과 저쪽 생각 밖의 생각과 지금껏 일어난 기원정사에서 살아서 만나야 할 기원과 그 무엇도 아닌 기원과 모든 전부이기도 한 기원을 보리수 나무 잎에서 읽는다. 흔들림 없는 사자의 걸음으로 나아가라. 길은 다만 안개에 가렸을 것이다. 안개 너머 길을 따라 나선다. 기원정사 전문. 기원정사는 기수급 고독원정사를 줄임말이다. 뜻을 새기면 제타 태자의 숲에 외롭고 쓸쓸한 사람들의 후원자 수다타 장자가 세운 사찰이 된다. 인도의 한 언어가 중국어를 매개로 언과 뜻의 조각 모음으로 전해져서 기원정사가 되었다. 기원과 기원의 어미 같은 것을 비밀로 삼은 말장난은 시적 방중의 예의다. 살아서 만나야 할 기원과 그 무엇도 아닌 기원과 모든 전부이기도 한 기원에서 기원은 정사라는 공간이고 동시에 그때나 지금이나 변함없는 간절한 바람이다. 두 번째의 뜻으로 보면 인용구는 바라는 것과 바란다고 할 수도 없는 것과 바라는 것도 아니고 바라지 않는 것도 아닌 것들 모두에 대한 소원으로 얽힌다. 이보다 더 심각한 방중은 무시무종의 화두라는 구절에 들어있다. 무시무종은 부처의 말씀일 터이나 나는 수행자 시타르타가 화두를 들었다는 말을 듣지 못했다. 화두는 메인드인 차이나 중국제이다. 좀 더 정확하게 말한다면 당나라 스님들이 만들기 시작했다. 시의 화자가 들었다는 무시무종의 화두는 조선 말기와 식민지 시대를 겪으면서 되살아난 한반도 선맥의 한 인연이 대해진 것이다. 그렇다면 화자는 기원정사에서 부처의 음성이 아니라 자신의 목소리를 듣고 있다. 내친김에 한마디 더 중얼거려보자. 흔들림 없는 사자의 걸음이 화엄경의 한 구절을 차용한 것이라고 밝힌 것은 고마운 일이나 나는 시인이 자신이 시에 붙이는 주석을 마땅하지 않게 여기는 편이다. 여행자에게 소중한 것은 발과 신발이다. 그래서 부처의
위용을 찬미하는 개송 가운데 그런 글을 빌려온 것인가? 한글 번역을 찾아보니 경행을 태어나 처음 7걸음 걸으신 것으로 풀이하였다. 그렇다면 이 걸음은 아기사자의 걸음이 된다. 시의 맥락에서 구도와 전법을 위한 부처의 출행을 본받아 사자처럼 걸으라는 뜻을 어렵지 않게 알 수 있으므로 그것이 반드시 화엄경의 그런 글이 필요가 없다. 그런데 박남주는 정말 화엄의 바다에 빠진 것인가? 그저 그런 말씀의 변용이라고 여기면서 시를 일별한 후 미친 적은 마음에 한 번 더 읽다가 나는 평등한가 라는 구절에 이르러 얻어맞은 운판처럼 퍼뜩 정신이 들었다. 시의 화자는 나무에서 떨어진 보르수 잎을 하나 손에 들고 있다. 그리고 묻는다. 나는 평등한가? 얼핏 나는 평등한 대접을 받고 있는가라는 말로 들린다. 그러나 머리 위 나뭇가지에서 땅에 떨어진 잎을 손 위에 올려놓고 하는 말이라면 나와 잎은 평등한가라는 질문이 된다. 나와 잎의 평등을 누구에게 요구할 것인가? 대답할 사람은 나밖에 없다. 나에게 물으면 나는 잎을 평등하게 대우하고 있는가를 대답해야 한다. 나와 잎은 평등한가? 그리고 다시 원래의 지문으로 돌아온다. 나는 평등한가? 원음이 프라저나라는 반야는 무분별지라는 뜻이라고 한다. 차별하지 말라는 지혜의 가르침을 평등으로 바꾸었을 뿐인데 여러 생각이 떠오른다. 비슷하게 얻어맞은 구절이 하나 더 있다. 앞서 인용한 바 있는 팔만대장경이 물들이네에 나온다. 나와 세상을 억누르고 있는 강대한 외세가 그렇고 내 안에 차고 넘치는 탐진치가 그러하네. 팔만대장경의 물들이네 부분. 외세와 탐진치의 대립상은 특이하다 못해 기이하다. 외세와 탐진치가 어떻게 안팎을 이룰 수 있는가? 탐진치는 탐욕과 진해와 우치이다. 쉬운 말로 바꾸면 바람과 성냄과 어리석음이다. 그런데 강대한 외세는 무엇인가? 해인사의 고려 대장경은 몽골의 침입으로 왕조가 위기에 처했던 시기에 조판되었다. 누가 만들었는가? 텍스트를 준비한 사람, 나무를 자르고 옮긴 사람, 소금물에 담가 경판을 만든 사람, 글씨를 쓴 사람, 글자를 하나씩 새긴 사람은 물론 이 사업을 주도한 이들의 이름도 남아있지 않다. 나는 팔만대장경의 체의와 정안의 주도로 조성되었고 외적의 침입에 대항하기 위한 내부 결속의 의미가 컸다는 주장에 동의한다. 팔만대장경 조성 당시의 외세는 몽골이었다. 그렇지만 시의 화자는 나와 세상을 억누르고 있는 강대한 외세와 내 안에 차고 넘치는 탐진치를 병치시키고 있다. 지금 이곳의 외세와 탐진치이다. 이것이 박남준이 평소에 품고 있는 정세 판단인지 아니면 해인사라는 현장에서 떠오른 발상인지 시의 내용만으로는 판단하기 어렵다. 탐진치가 장애임을 인정하더라도 당대 한국 사회의 문제를 외세로 치환하는 것은 지나친 단순화일 것이다. 그럼에도 불구하고 외세와 탐진치를 연결하여 나와 세상을 하나의 그물 속에 넣은 것은 충분히 매력적인 숙녀의 실마리를 제공한다. 마지막으로 사랑에 대하여 살펴보자. 박남준의 시에서 사랑은 새삼스럽게 따로 언급할 필요가 없을 정도로 해묵은 소재이다. 그런데 이 시집에는 산에 드는 시간이라는 철진한 사랑가가 있다. 번호를 붙여 연결한 이 연작시는 짧으면 2줄, 길면 12줄의 짧은 시들을 32개 모은 것이다. 미리 의도를 세워 배열한 것이 아니라 떠오르는 상념들을 하나씩 모으다 보니 이만큼의 부패에 이른 것으로 보인다. 앞에 나온 시집 중독자에도 풍경이 눈부실 때와 구름이 오래 머물 때라는 두 편의 연작이 있었다. 두 편의 시가 신변잡기의 일종이라면 산에 드는 시가는 영가의 한 걸음 더 가깝다. 자전적인 성격이 짙은 박남준의 시는 대부분 시인과 화자를 구별하는 것이 별 차이가 없는 것처럼 속임수를 부린다. 그래서 그 지독한 사랑의 대상이 누구인가라는 호기심에 빠지기 쉽다. 이런 종류의 질의응답은 종종 범인을 쫓는 탐정소설처럼 흥미진진하다. 그렇지만 그녀가 누구인가 또는 그녀가 누구인지 알고 있는가를 나에게 물어도 나는 대답하지 않을 것이다. 박남준의 사랑가가 그날 무슨 일이 일어났는가를 말하는 것이 아니라
그날 이후 무슨 일이 일어났는가를 말하고 있기 때문이다. 불효, 불급한 질문을 뒤로하고 이 사랑이 어떤 종류의 사랑인가를 한번 조사해보자. 박남준의 시가 취하는 가장 흔한 자세는 기다림이고 기다림의 대상은 그리운 것들이다. 그동안 그가 그리움의 대상으로 꼽은 것들을 가족사를 포함한 유년 시절, 인연이 닿았던 사람들, 꽃과 나무와 새를 비롯하여 살아있는 것들, 함께 흔들리는 풍경, 이것들로부터 점점 나아가 나라 또는 세상 등으로 분류할 수 있다. 작은 것으로는 부축꽃부터 큰 것으로는 별이 바다를 이루는 우주에 이르기까지 삼라만상을 다 포함하고 내면의 반응으로 살피며 우연한 만남의 기쁨으로부터 대오각성까지 뻗어 있다. 그런데 젊은 날 시작한 사랑은 모두가 샘을 낼 정도로 유구하다. 박남준의 시가 장구한 세월 동안 변함없이 보여주는 사랑의 끈기는 문학사에서 전례를 찾아보기 힘들 정도이다. 계속 증가하는 기다림의 무게 때문에 숨이 막힐지도 모르겠다는 걱정을 해야 할 지경이다. 그리운 것들에는 영혼을 흔드는 무게가 있다. 그런데 그는 작고 가벼워져야 비로소 낡은 시간을 안고도 자유로울 수 있는 것, 걸을 수 있는 것, 산에 드는 시간이라고 주장한다. 그의 기다림은 재회가 아니라 작고 가벼워짐을 추구한다. 때마디마디마다 불꽃을 피우며 옷에 투지하는 절에서도 작고 가벼워지는 것이 과정이자 목표로 설정되어 있다. 꽃잎의 주수를 따라가면 한해지고는 했지. 강가에 나가 꽃배를 띄웠다. 일상이 간절해야지. 점점 작고 가벼워져 꽃배를 타고 건너가야지. 절 부분. 산에 드는 시간을 사랑가를 읽을 때 눈에 들어오는 것은 그리움과 기다림이 동시에 등장하는 장면이다. 쓸쓸하다는 것은 누군가를 향하여 피어올린 오랜 날들의 그리움이 그 기다림이 옅고 깊어진다는 것이다. 산달래꽃 저 꽃봉오리를 언제 열까? 기다리는 시간 사이 그리움이 깊다. 봐라, 멀리서도 사랑은 한기롭지 않은가? 산에 드는 시간 부분. 그리움과 기다림을 함께 언급한 것은 이전에 보지 못하던 배치이다. 그는 아마도 그리움과 기다림이 대칭을 이루고 있음에 착안하였을 것이다. 양자의 대칭 구조는 다분히 상상을 자극한다. 그리움이 거울을 보면 기다림이 보이고 기다림이 거울을 보면 그리움이 보인다. 그들은 상대의 얼굴을 자신의 얼굴로 믿어도 좋을 만큼 서로 닮았다. 그리움과 기다림의 대상은 사람과 사물과 사건 등이 모두 가능하다. 박남준의 시에서 사랑은 작고 가벼워짐을 실천해서 가장 넘기 어려운 관문처럼 보인다. 따라서 산에 드는 시간이 사랑을 노래하는 것은 훌륭한 방편이 된다. 그는 그리움과 기다림을 두 귀퉁이에 사랑의 신전을 세웠다. 그리움과 기다림을 다른 용어로 바꾸면 기억과 욕구가 가장 흡사하다. 내가 보기에 기억은 인간이 과거의 체험 또는 사건의 생존에 유리하다고 믿는 방식으로 보존한 것이고 욕구는 경험의 연장선상에서 적당히 더 많은 것들의 소유와 성취를 위하여 미래에 투사하는 기대이다. 기억과 욕구는 서로 대칭을 이루고 있다. 한편 기억과 욕구는 다른 방향으로 망각 또는 왜곡과 자질을 수반한다. 기억과 욕구 사이의 긴장을 자체 목적으로 유지하는 것은 비록 청승맞고 쓸쓸해 보일지라도 그의 시가 망각과 자질로 추락하는 것을 방지한다. 그리하여 그의 시는 사랑이 우리를 구원한다는 오래 묵은 깨우침으로 인도한다. 아름다운 이치는 그와 같은 각성을 요약하여 보여준다. 뒷뜰에 창을 냈다. 사과나무 묘목은 언제 몸을 열까? 궁금함과 기다림 사이 그리움이 움튼다. 여전하다 소식 없다 꿈쩍 없더니 비비비 한살 비겐 뜰에 내려 두리번 그린다. 딱새다. 통통통 발자국을 빗는다. 휘청 기다리는 먹이를 물고 사과나무에 앉아 방을 보다. 푸릉 떠난 가지 오래 흔들린다. 흔들 덜덜 손 흔든다. 산다는 것 서로의 다리가 되어 건너는 것이구나. 그래야 어린 사과나무에 긴잠이 꼈는가. 꼬물꼬물 꼼지락거리며
눈꽃만한 이파리를 내미네 한 입의 초록도 사랑이 깃든 후에야 싹을 틔우는 저 아름다운 이치라니. 아름다운 이치 전문. 딱새의 날개짓에 어린 사과나무가 잠을 깬다는 속단이 그럴듯하다. 이런 거짓말에는 신데렐라의 유리구두를 시비거리로 삼지 않는 것처럼 쏘아주는 것이 미덕이다. 중요한 것은 사과나무와 딱새의 관계에서 산다는 것은 서로의 다리가 되어 건너는 것이라는 통찰을 얻었다는 사실이다. 그의 시에서 그리움과 기다림은 관계를 만드는 도구이다. 딱새가 떠난 나뭇가지가 아주 오래 흔들리고 있음을 보는 시인의 눈은 저 속 촬영을 하는 카메라처럼 한 곳을 계속 바라본다. 그곳에 삶을 견디는 힘이 있는 것 같다. 관계의 힘은 오해와 생선과 머뭇을 사고 도끼날도 베리려고 낯선 구례장터에서 여러 사람을 만날 때 다시 하게 된다. 38 구례 장날에는 박남준루의 해악의 세상을 건너는 징금다리처럼 놓여있다. 장날만 문을 여는 장터 주막에 모여든 붉은 얼굴들은 누구인가. 술 기운에 불쾌해진 표정 아래에서 나는 햇빛에 걸린 노동의 살갗을 본다. 그들은 세상을 삿대질하고 있다. 그들은 광장에서 촛불을 들어 지상에 평화를 실현한 사람들과 같은 사람들이다. 이제 말문을 닫아야겠다. 역병에 온 세상을 휩쓸어 나들이가 어려운 시절에 시를 읽는 호사는 큰 위안이다. 형편이 좀 나아지면 구례 장터에 가서 장터 끄트머리 어부의 집 청국장을 함께 맛보고 싶다. 서영 남로 호단의 강가에서 옥돌은 그만두고 조약돌이라도 골라볼 날이 멀지 않기를 소망한다.